মুখত মাথা রাখতায়, তুমি আমার মুখত মাথা রে। এ রে, ছাড়ি দে। এই ছাড়ি দে, ছাড়ি দে, ছাড়ি দে, কইলাম যে ছাড়। ছাড়ো, ছাড়ো তোমরা। বাঁশিটা বাজাইস না, বাজাইস না, তার বাদেও বাজাইলি তুই। দূর বেটা, তোর বেশি রয়েছে তানি, ও ফুড়ি বাড়ি আইছে ঘর থাকি। ইয়া আল্লাহ, বন্ধ করো। এ রে যেও না সাথী আমার, তোর কারণে বেটা, তোর কারণে গেল গিয়া, বুঝছো? আমি কইতাম আছলাম তোর কারণে। আল্লাহর দোয়াই লাগে, ইতা বেসুরা বাঁশির সুর বাজাইও না, আমারে আমার রাস্তা বায় যাইতে দেও। এ রে, আমার কথাখান হুনো, আমি বাঁশি বাজাইয়া, বুঝছো নি, আসমান থাকি সাতটা পরি লামাইছি। দুইটা পরি লামাই দিলে, এগু দিলাইমু তুমারে, আর এগু বাবার আতর বর হিসাবে বাবার কান্দাত রাখমু। তোর গরু নিছে কি চুরে? এর লাগি কিতা করতাম আমি? আমি দায়ী নি? আমি নায়, ইতা হে টানছে, হে টানিয়া অভ্যাস আছে। ও বন্ধু, তুমি উপরেদি কিতা তুকাও? দেখরাম, আসমান থাকি নি পরি আইয়া লামি গেল। অউ এক মাত মাতে, অউ অতা সুরে নি পরি লামাই দিছে। অউ দেখ কিলা বাঁশি বাজায়। অউ দেখিস তো আমি কইমু, ও বন্ধু, তোর লাইগারে আমার চনু জোর জোর কইতেও দেবে না। পরি কিলা দৌড়িয়া আয়। কিতা রে মদরিছ? অতা বাজাইয়া তুই বুঝছত না নি পরি লামাইলিতে নি? তোর ইতা বাজানিয়ে তো ফেরতনিও আইতো নায়, ফেরতনিও এগু আইতো নায়। কিতা লাগাইলে? অউ দেখ কিলা বাজাইন, কিলা পরি আইয়া লামে। অউ দেখ। বাঁশিটা কে বাজাইছইন? আমি বাজাইছি। হাছা নি? আমি বাজাইছি বাঁশি। বন্ধু মিছা মাতো কেনে, তুমার বাঁশির সুর ঠিক নাই। আমি বাজাইছি। আমি বাজাইছি। আমি বাজাইছি। অউ দেখো কিলা বাজায়। না, আমি বাজাইছি, তুমি বুঝো না, তুমি বেসুরা। আমি সুরে বাজাই, বুঝছো নি? নাগিন সুরে একটা বাজাইলাই। তুমি একটু নাগিন অইয়া নাচবায় নি? অত মাত না, আগে কউক্কা বাঁশিটা কে বাজাইছইন? আহা, কইলাম নু, আমি বাজাইছি। খামোখা রে বা বন্ধু বুড়ু মিয়া, তুই কইতা কিন বাজাইলে, বাঁশিটা কিন্তু আমি বাজাইছি। অউ তো কইরাম রে বা মদরিছ, তোর বাঁশির সুর বেসুরা, তুই বাজাইবে কিলা? আমি তোর বাঁশির সুর আছে নি, তুই সুর তুলতে পারস নি? তুই তো বেসুরা বে, তুই সুরও তুলতে পারস না। আমি সুর তুলতাম পারি, আমি বাজাইছি বাঁশি। আমি বাজাইছি। অত সুন্দর বাঁশির সুর কে বাজাইছে? আমি বাজাইছি। বন্ধ করো। ছি, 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 ছি। অত বেসুরা বাঁশির সুর রে বাবা, বাড়ির মাঝে টিকতাম পারাম না। এই, সুন্দর করি কও, কে বাঁশি বাজাইছো? হে বাজাইছে, আমি নায়। ও তো, হে করে গেছে কি? মানে হেউ বাজাইছে। সত্যি করি কও, কে বাজাইছো? হে বাজাইছে। হে বাজাইছে। হে, হে, আল্লাহ, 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 আল্লাহ। তার সুর নাই, সুর বলতেও নাই, বেসুরা। আমার সুরে কত পরি লামলা, আর তোর সুরে বুঝছো জানি। বন্ধ করো। অত একটা সুর অইলো না, অত সুরের জাত নি? হ্যাঁ, ও দেখছত নি, তোর সুর অয় না, তোর বেসুরা হুন। দূর, তোর কথা হর, তোর সুর অয় না। আমি তো পয়লা তোর ভুল ধরলাম, তোর সুর অয় না। আমার সুর ঠিক আছে নাই নি? আনামাতে আমার বাড়ির সাইড থাকি হরো, আর নাইলে কুনু দুর্ঘটনা ঘটাই দিমু। না, দুর্ঘটনা ঘটাইবার দরকার নাই, আমি তারে বুঝাইমু নে। ইলা বেসুরে বাঁশি বাজানি ঠিক নায় রে বা মদরিছ। অউ দেখো বেসুরে বুঝছো না নি, ঘর থাকি যাই বেটি বারই আইছে বুঝছো না নি, বেসুরে লাগি থাকতো পারের না মদরিছ, বুঝছো না কেনে? দূর যা, আমার কথা হুন না, তুই বেসুরা বাঁশি বাজাস রে, আমি বারবার কইলাম বেসুরা সুরে বাঁশিটা বাজাইস না, বাজাইস না, তার বাদেও বাজাইলি তুই। দূর বেটা, তোর বেসুরে হচ্ছে তানি, ও ফুড়ি বাড়ি আইছে ঘর থাকি। ইয়া আল্লাহ, বন্ধ করো। তুমাতানরে আমি 2 মিনিট সময় দিছি, না না, 20 সেকেন্ড সময় দিছি। 20 সেকেন্ডর ভিতরে আমার বাড়ির সাইড ছাড়িয়া যাও, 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 যাও। যেন তুমাতানরে আর আমি না দেখি, মনো থাকে যেন। যাইবা গিয়া, আর ইতা বাঁশি উশি বাজাইবা না। রে বা মদরিছ, কইলাম তুই বেসুরা বাঁশি বাজাইস না। বুঝছো না, তোর বেসুরা বাঁশি ফুড়ি আইছে বার থাকি বাধা দিবার লাগি। আমি কিতা ফুড়ির আশায় বাঁশি বাজাইছি রে? আমি তো ফুড়ির আশায় বাঁশি বাজাইছি। ওই, ওই, তোর বেসুরা পরি আইয়া লামি দিত। ওটা দুনিয়াত আছে নি? আমার সুরে পরি আইলো বেটা, আর তুই নিজেকে টান লামাই তোর গেছে। আল্লার দোয়াই তুই আর বাঁশি খান বাজাইস না, তুই আল্লার দোয়াই, নাইলে পিটা খাবাই আর। থাকিল, থাকিল, অখন আমরা আস্তানা বদলাই যাই। ওই, ওই। তুই একটা সুর বাজাই। আর সুরাইস না, বেশি। ভাইরে, বাবা তখন বুড়ো বেটার লগে সারাদিন বাঁশি বাজানি। অইলে আমার কুজ খবর রাখইন না, আমার বেদনারও কুজ খবর রাখইন না। আচ্ছা, গুলি করিস না, আমি পাইলেই সকালে, পাইলে এমনেও মাতমু বেটার লগে। আচ্ছা। আয় আমার লগে। মাতছে, মাতছে। হায় রে হায়, আল্লাহ। ওয়ার্ডো মানুষ নাই ছয়জন, আর প্রতিদিন বাইর করইন 15 জনে। সালাম আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। কিতারে মারুফ, তোর খবর কিতা? আমার খবর? আমার খবর আর লইয়া কিতা করতা? আমার বেমারর খবর লউক্কা। ও মেম্বার সাব, আমার কিতা বেমারি ভাতা উতা একটা দেওয়া যাইবো নি? ও মেম্বার সাব, দেখইন না, ইউনিয়ন অফিসো আপনার আছে নি একটা বেমারি ভাতা দিলে? বেমারি ভাতা নাই রে বা, তবে পঙ্গু ভাতা আছে। যুদি কুনুদিন পড়িয়া কুনুগু পঙ্গু অইযায়, তে ভাতা দিতাম পারমু। বুঝলাম না মেম্বার সাব, আপনে জনগণর বন্ধু না শত্রু? আমি তো জনগণর বন্ধু বা। ওই বন্ধু, অউ বেমারর মাঝে কইরা পড়িয়া পঙ্গু অইযিতাম, আর তুমি অইবা নি জনগণর বন্ধু? ভুল বুঝিস না, ভাতা নিতে অইলে পঙ্গু অওয়া লাগবো। অউ কিতা কইলা মেম্বার সাব, আপনে মেম্বার অইবার আগে আপনার আচার আচরণ ঠিক করা দরকার আছিল। এই বেয়াদব, কিতা মাতছত বুঝছত নি? অয়, অয়, আমি বুঝিয়া মাতিছি। আপনে মেম্বার অইবার আগে আচার আচরণ ঠিক করা দরকার আছিল। না, ই বেমারি মানুষরে লইয়া অলা মাতলে অনে নি আপনে? অয়, অয়, সুলতান ভাই, ই বেটারে মেম্বার না বানাইয়া তুমি অইগেলায় না নে মেম্বার, হে? অয়, অয়, তারে এক কাম কর, মেম্বার না বানাইয়া জনগণর চেয়ারম্যান বানাইলা। অয়, পারবা, পারবা। তানর আমি ক্রিকেট খেলা দেখছি, হিদিন দেখছি, বলে বলে ছক্কা মারইন, হ্যাঁ। ও হুনো বে, কুনবায় থাকি কুনবায় মাতো যার। বালাউ মাত মাতিয়ার, আমি তো তুমার লাখান কইরাম না, পড়িয়া পঙ্গু অইযাও। এই, তুমরা কিতা পাইছো আমারে? রাস্তাত যেতা নায় অতা মাত আরম্ভ করি দেও। অয়, আপনে তো ওয়ার্ডর বুয়াই, মেম্বার নায়। অতার লাগি তো রাস্তাঘাটে যেগে মন চায় যেতা অতা মাতিলায়। হুনলায় নি অগুর মাত? আইচ্ছা রে, আমার সময় আউক, তো বুঝাইমু তোরে। ও সুলতান ভাই, যাউক, মেম্বার যাউক। আমার মরকি খানা বাপর আতো আমারে তুলিয়া দেও রে বা। আও। আইও। আও রে বা। আইও, দি আই। হ্যাঁ। মেম্বারে বুঝতা কিলা না আমার বেদনা। কইরা আমি বুঝি উষ্টা খাইয়া পঙ্গু অইযিতাম, হ্যাঁ? আর বাদ দে রে বা, মেম্বারর কায়দার মাত বাদ দিলা। ও মদরিছ, একটা কাম করো। অলক্ষী লাগাল পাইলো। তুমার ইছে লাগের কিতা জানো নি? তুমি একটা অলক্ষী, অউ যে বাঁশি পড়ি গেল আত থাকি। কেনে? আর বেটিন দেখিয়া বাঁশি বাজাইও না। এখন পড়ি, পড়ি আইতে অইবো, বুঝছো না নি? এ হুনো, অখন বাঁশি বাজাইলে পড়ি আইবো। অনু বই, অনু বইয়া বাজাও, অনু পড়ির গন্ধ পাইরাম রে গো। আর বেটিন দেখিয়া বাজাইতো না, অখন পড়ি। একমাত্র উদ্দেশ্য থাকবো পড়ি। ওই, ওই। অনর আশেপাশে কুনু বও, আছে। বও। যে সুন্দর বেসুরে বাজাইলে কিন্তু পড়ি নাই। না, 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 সুরে বাজাইবো। বাজাও, সুরে। কোন সুর তুলতাম? ও, সিটাঙ্গি একটা, সিটাঙ্গি। দূর, সিটাঙ্গি সুর তুললে কিতা পড়ি লামবো নি? ফরিস্তানর একটা সুর তুলতে অইবো। কিতা। দূর, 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 দূর। হায় রে হায়, অলা তুই সুর তুলইন, নয় দে সুর কিলা তুলইন, সুরও বুঝলে না বেটা। বাঁশি উল্টা ধরে। উল্টা নায়, এটা কায়দা করি তুললাম। কায়দা ও না। দেখ। দূর যা, দূর। আর দিস না, আর দিস না। পয়লা সুর বাজে বেড়া লাগাই দিছো। পড়ি যেমন লামি জ্বালা, একটা টান দিলে লে আইবো। ইয়া আল্লাহ, যে সুন্দর বাঁশির সুর। কে বাজাইছইন? আল্লাহর দোহাই, আমি বাজাইছি রে, হে বাজাইছে, আমি বাঁশির কুনু সুরও দিতাম পারছি না। সব সুর অইন্না ঘর থাকি দৌড়িয়া আইলাম, আর আপনারা কইরা বাজাইছইন না। আল্লাহর দোহাই, খোদার দোহাই, আমি বাজাইছি না, হউ বুড়ু মিয়া বাজাইছে বাঁশি। আল্লাহর কসম, দোহাই সবুজ আলীর মা, আমি নায়। অউ মদরিছে বাজাইছে বাঁশি। অউ বাঁশির কসম কইরাম, আমি নায়। আমিও বাঁশির কসম, আমি বাজাইছি না। মিছা মাত মাততো না, আমি কিন্তু বাঁশির সুর অইন্নাউ আইছি। কইলাউকা, কে বাজাইছে? বিশ্বাস করো, আমি নু কইলাম, অউ মদরিছে বাঁশি বাজাইছে। মদরিছ ভাই, I love you. Original I love you নি? একবারে অরিজিনাল, মন তনি কইছি। আমি চাইয়ার সারাটা জীবন তুমার বুকুত মাথা রাখিয়া বাঁশির সুর হুনতাম। আহা, আমি হুনাইমু, আমি হুনাইমু তুমারে সারাটা জীবন, আর কেউর লাগি বাঁশি বাজাইতাম না। আর দূর যা, পড়ি যা, বাঁশি হে বাজাইছে না, আমি বাজাইছি। আমি চাই বুঝছো না নি, আমার বুকুর মাঝে কল্লা রাখিয়া তুমি সারা জীবন আমার বাঁশির সুর হুনতায়। কান্দো খাবারে বাবা বাতিস না, তুই সাক্ষী দিছস, বাঁশি কিন্তু আমি বাজাইছি। মিছা কথা, একবারে মিছা কথা, বাঁশির কসম, হে বাজাইছে। বাঁশি আমি বাজাইছি। আমি কুন্তাউ বুঝলাম না। আগে তুমি তাইন সিদ্ধান্ত নেও, কে বাঁশি বাজাইছো, আর কার বুকুত আমি মাথা রাখতাম? আমি বাঁশি বাজাইছি, কইলাম নু, তুমি সারা জীবন আমার বুকুত মাথা রাখিয়া তুমার মনর আশা পুরাইবায়, বুঝছো নি চান্দু সোনা? ও মদরিছ ভাই, বাঁশি যে তুমি বাজাইছো, ইখান আমি বুঝতাম কিলা? বাঁশি তো দুইওজনর আতেউ দেখা যায়। হায় রে হায়, আর বুঝতায় কিতাতে? অখানও বুঝো না নি, অরিজিনাল বাঁশি আমার আতো, হে আমার শাগরিদ, অউ তো ডুপ্লিকেট বাঁশি তার আতো, আমি তারে হিকাইরাম। খামোখা মাতিস না, তুই আমারে কই থাকি হিকাইবে বে, তুই নিজেও তো জানোস না বাঁশি বাজানি। ইস রে বা মদরিছ, আঙ্গুল হারাইস না। এরে, তুমি আমার বুকুত নানি ঘুমাইবায়, আর আমি, বুঝছো না নি, সুর তুলমু, ইতা তুমার কি জাদু করিলা। আমি তখন দুই মতো পড়ি গেলাম, কারে বিশ্বাস করতাম আর কার বুকুত মাথা রাখতাম। আহা, কইলাম নু আমি বাজাইছি, তুমি আমার বুকুত মাথা রাখো। কইলাম তো, হে আমার শাগরিদ, বুঝছো না নি, হিকাইরাম আমি কিলা বাঁশি বাজানি লাগে। তুমি আমার বুকুত ঘুমাইতায় আর বাঁশির সুর হুনতায়। আগে তুমি তাইন দুইওজনে ডিসাইড করো যে বাঁশিটা কে বাজাইছে আর কার সুরে আমি ঘর তনি আইছি। তার বাদে আমি সিদ্ধান্ত নিমু আমি কার বুকুত ঘুমাইতাম। যাইরাম গি। এরে যেও না সাথী আমার, তোর কারণে বেটা, তোর কারণে গেল গিয়া, বুঝছো? আমি কইতাম আছলাম তোর কারণে, তোর কারণে গেছে গি। আমি কি সুন্দর সুর দিলাম, আমার সুরে তাই আইলো ঘর থাকি বারইয়া। এখন তুই নিলে গি তোর উপরে দি? তুই তো পয়লা স্বীকার করছস না, আমার উপরে গছাইছস, আমার সুর সুন্দর, এর লাগি তুই বিচারি আইতে পারিয়া। না রে, না রে, তোর লগে আমার অইতো নায়। মদরিছ, তুই তোর পথ দেখ, আমি আমার পথ দেখি। বুঝছত না নি? অখন আমি আমার বাজাইমু। তোর লগে থাকিয়া বাজাইলে আইয়া হারলে তুই উলি লাগাই দিস। হি? আচ্ছা, তোর লগে আইজ থাকির আমি নাই। অখন আমি একলা একলা, একলা একলা বাঁশি বাজাইমু, পরি লামাইমু, বেটি লামাইমু, যেতা মনে চায় তার লগে আমি নাই। এরে, হিবা যাইস না, হিবা যাইস না, ঠিক আছে? ওই দেখো, ও বেটির পিছে পিছে যার গি। যাগি, অসুবিধা নাই, আমি বাঁশি বাজাইমু। আমার বাঁশির সুরে দেখবে নে, কত পরি লামাইলাম রে মদরিছ। বাজাই বাজাই যাই, ঘুরি যিতে তো পারবে। এ আমিনুল, কত সময় মেম্বার বার চাইরাম, মেম্বার দিকে আয় না। আইবা ভাই, আইবা, তুরা অপেক্ষা করো। বুঝলাম না, কত সময় ধরি বইতে আছি, মেম্বার দিকে আইন না। ফোনো মাতরা, মনো কর শেষ করি আইবা। আমার তো দেরি অই যায়, আমার কাম আছে, বুঝছস না কেনে? সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমরা বইছো নি? কিতার লাগি আইছো, কও চাই? মেম্বার সাব, আমার একটা গরু চুরি অই গেছে 2 দিন আগে। হুনছি তুমার গরু একটা চুরি অইছে, এখন আমি কিতা করতাম পারি? 2 দিনর ভিতরে আপনে আমার গরু বার কইরা দিবা, নাইলে আমি টিওনর গেছে গিয়া বিচার দিমু। এই, ই কিতা কইরে বে? আমি কিতা তোর গরু চুরি করছি নি টিওনর গেছে বিচার দিতে? আহা, এখনো তো আপনারে চুর কইছে না, আপনে গরম অইন কেনে? তার মানে কিতা? অখন চুর কইছে না, বাদে কিতা আমারে কইবো না কিতা? কইমু কে না কইমু, ইটা আমি বুঝমু, তুমি মাতরায় কেনে? এই বেয়াদব, এক থাবা দিমু সিধা, জানোস নি, কানাড়ি ফাটাইলিমু। কার লগে কিতা মাতরে, কুনতা হুশ আছে নি? আহা, মেম্বার সাব, নিজর জানিয়া একটা হাউক মারছি, আপনে রাগ কইরইন না। হাউক মারছস, কিচ্ছু মনো করছি না, তাও একটা মারি দে, কিচ্ছু মনো করতাম নায়। ইলা মারমু কিলা? আপনে আমরার এলাকার মেম্বার মানুষ। অয়, অয়, আপনে সম্মানী মানুষ। ওগো রে, আমারে আইয়া যে সম্মান দিরায় আমার বাড়িত আইয়া, তুমরারে আমি কৃতজ্ঞতা জানাই। ও মেম্বার সাব, কৃতজ্ঞতা জানানি লাগতো নায়। আমার গরু কুনদিন পাইমু অখান কউক্কা। আবার কও গরুর কথা, আমি গরু কুনানো আমি দেখলাম নি বে? না, হুনছি চুর ডাকাইতর খবর আবার মেম্বার চেয়ারম্যানর গেছে থাকে। ও জায়েদ শাহ, অগুতারে লইয়া যাগি রে বা, মন মিজাজ বালা নায়, আর নাইলে এমন মাইর দিমু এগুরে আরো বড়টা ঘটি যিবো। মেম্বার সাব, ইখান তো বিচারর কথা নায়। তে আর এক কাম করো, তুমরা দুইওগিয়ে বিচারর কথা কও, আমি কান ভরিয়া হুনি। ও মেম্বার সাব, কি জানি তো করো না জন্য, অউ সমাধান করিয়া দেউক্কা। ও জায়েদ শাহ, কিতা সমাধান করি কও চাই? আচ্ছা আমিনুল, তুইও কও চাইন কিতা সমাধান করতাম? সমাধান আর কিতা মেম্বার সাব, গরুর দাম 2 লাখ টেকা, আপনে 1 লাখ টেকা দিলাইন, যাইমুগি। কিতা মাতরায় অনো বইয়া, আমার সুফা দুইওগিয়ে নষ্ট করিলিরায়। আমি কিতা তুমরারে টেকা দিতাম নি 2 লাখর মাঝে 1 লাখ? বারো আমার ঘর থাকি যাইবো। ইলা মাতইন না, জানো আমার ভোট উঠছে। ও না, আমার ভোটর দরকার নাই। মেম্বাররে চুর বানাইয়া যাইরাগি। কি জাত দুইও বেটা আইলা গরুর বিচার লইয়া। আমি তুকাইতাম চুর, তারা বানাইয়া যারগি নু আমারে চুর। আল্লাহ মদরিছ, আমি বাঁশির সুরে বুঝছো না নি শাবানারে বার করলাম। আমি বাঁশি বাজাইয়া, হে কয় হে বাজাইছে। এরে, এরে হুনি যাও। কিতা? হিদিন যে বাঁশি বাজাইছি, বুঝছো না নি? মদরিছে, মদরিছে বেসুরা বাজাইয়া বুঝছো না নি, তুমারে বিগড়াইলিছে। আমার বাঁশির সুর তুমি হুনছো না, আমার বাঁশির সুরে বুঝছো না নি, পরি পর্যন্ত আইয়া লামি যায়। তুমি একবার খালি হুনো। হাছানি। ইতা বেসুরা সুর হুনার আমার কুনু দরকার নাই। আমার রাস্তাখান তো ছাড়ি দেও, আমি যাইগি। না, না, যাইবায় তে, আমার তুরা কথা হুনি যাও। আমার বাঁশির সুরটা তুমি হুনতায় না নি? কত মুলাইন সুর আমার। আল্লার দোয়াই, ইতা সুরুর আমারে হুনাইও না, ইতা সুরুর হুনলে আমার মাথা উতা আউলা জাউলা অইযিবো। ওই, ওই, বুঝছি। আউলা জাউলা সুর দেই, বুঝছো না নি? আউলা জাউলা সুর দিলে মাথা ঠিক অইযিবো। আউলা জাউলা গানও বাজাই আমি। আল্লার দোয়াই লাগে, ইতা বেসুরা বাঁশির সুর বাজাইও না, আমারে আমার রাস্তা বায় যাইতে দেও। এরে, আমার কথাখান হুনো। আমি বাঁশি বাজাইয়া, বুঝছো না নি, আসমান থাকি সাতটা পরি লামাইছি। সাতটা পরি লামাইয়া না নি, আমি সাত পরিরে বিয়া করছি। আমার বাঁশির সুর যুদি তুমার বালা লাগে, বুঝছো না নি, যুদি বালা লাগি যায় আমি বাজানি বাদে, তে রে, আমার সাত পরিরে ছাড়িয়া না নি, আমি তুমারে বিয়া করমু। ছি, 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 বুরু ভাই, হ্যাঁ? তুমার তো চরিত্রর সমস্যা আছে। তুমি তুমার ফুরির বয়সর ফুরিরে কও বিয়া করতায়। আমি তো ইতা তুমার কাছ থাকি আশা করছি না। এরে, পরি তুমার থাকি আরো বয়স কম। আমি যে সাতটা বিয়া করছি, এও কইরাম আর কি, তুমি দেখতে আমরার লাখান, অতার লাগি। না আছে তুমার বাঁশির সুর, আর তুমি কইলিবা পরি বিয়া। না পরিরে বিয়া করছো না, দিবা তালাক আর কও আমারে বিয়া করতায়। না নি, মাথা উতা ঠিক আছে নি, পাগল অইগেছো। আমার মাথা ঠিক আছে, তুমার মাথা মদরিছে নষ্ট করিলিছে। মদরিছে নষ্ট করিলিছে, আমি তো বুঝতাম পাররাম। অউ বেসুরা বাঁশি বাজাইয়া তুমার মাথাটারে টাটা ফালাইছে। তুমি এক পাগল, মদরিছ বুড়া অইলো আরক পাগল। তুমার বাঁশির না আছে সুর, আর তার বাঁশির সুরে আমি পাগল অইযিমু না নি? খাইয়ার আমার তো কাম নাই। বুঝিলাইছি, মদরিছে দিছে টাটা ফালাইয়া। যাওগি গো বইন, তুমি যেবায় আইছলায় অউবায় যাওগি। দরকার লাগলে আমি বাঁশির সুরে আরো সাত পরি বিয়া করমু, আরো সাত পরি বিয়া করমু আমি। পরি বিয়া করো আর পেতনি বিয়া করো আর জিন বিয়া করো, যেছাতা বিয়া করো, আমারে আমার রাস্তা বায় যাইতে দেও। হায় রে মদরিছ, কি বাঁশি তুই বাজাইলে? আস্তা গাঁওর মানষরে থইলে বিগড়াইয়া, গাঁওর মানষে অখন আমারেও বালা পায় না তোর লগে লগে। হি? যাওগি, যাওগি গো বইন, তুমি যেবায় আইছো অউবায় যাওগি। আমি ভাঙ্গিলাইতে তো বড় খুশি অইলাম। ওই, ওই, আমি বাজাইয়া দেখি পরি লামে নি না, তুমার থাকি আরো সুন্দর বেটি নাইবা। আমি বাজাই। ও হুনো, মদরিছো টাটা পড়ুক। কালার প্রাণটি নিল বাঁশিটি বাজাইয়া। ও কিতা লাগাইলে? অত সময় থাকি কই যে তুমার হুনো না নি? বাঁশি অগু তো এখন। কিতা রে, কিতা কইরে আমারে? চাচা রে বা, মনর দুখখান কিতা আর কইতাম? তুমার ফুয়ার কুনু খুজ খবর রাখো না, আর বাঁশি লইয়া তুমি সারাদিন পড়ি রইছো। সুলতান, তোর সারক বাক্কা লাম্বা অইগেছে, যে ঝাড়ি মারলে। আমার ফুয়ার খুজ খবর রাখি না, তো তোর সমস্যাটা কুনানো? তোর কিতা অইছে? আমার কুনু সমস্যা না ভাই, তুমার ফুয়ার কারণে আমি রাস্তাত মেম্বারর লগে ঝামেলা করি। তুমার দেখি বাত কুনু দায়িত্ব জ্ঞান নাই বা। দায়িত্ব আলার ঘরর দায়িত্ব আলা। গেলে নি আমার বাড়ি থাকি, যা ইখান থাকি। এ বারু, তুই অগুরে লইয়া আইছস নি বাড়িত? বাবা রে বা, ও বাবা, রাগ করিও না রে বা, রাগ করিও না। আমি তানরে লইয়া আইছি, তাইন আমারে লইয়া আইছইন। ও কিতা কইলে বেটা, এ? অখন তারে দুষতাম না তোরে দুষতাম? তুই তো দেখি মাঝেদি মারি দিলে। আমি মাঝেদি মারছি না রে বা, আমি ঠিক আছি, তুমিও ঠিক আছো, তুমার বাঁশিও ঠিক আছে। আর কিতা কইতাম রে বাবা, বেদনা, আচ্ছা, বেদনা। আচ্ছা, অগুতারে হাওলা লও রে বা। এই, তুই কিতা আমারে হিকাইয়া দেওয়া লাগবে? হ্যাঁ? যা, ভাগ ইখান থাকি। অত জ্ঞান দিস না। ওরে বাবা, বাড়িত আইছলাম, অখন কুদাইয়া দিলে ইটা। কি? জ্ঞান আলা রে। ও বাবা ফুত, কও চাইন আমি অখন তুমার কিতা করতাম পারি? কিতা করতায় রে বা বাবা? আমার বেদনা অগুন তুমি নেও, আর তুমার বাঁশি একটা আমারে দেও, আমারে বাঁচাও রে বা। যে বেদনা। বাবা রে, ই বাঁশির ওজন তুই জারতে পারতে না রে বাবা। বাঁশি আমার গেছে থাকউক, তুই বেদনা লইয়া আছস, বেদনা লইয়াউ থাক। কারণ বাঁশি আমার গেছে থাকলে তুইও বালা থাকবে, আমিও বালা থাকমু। কারণ তুই জানোস না, ই বাঁশির কাহিনী কিতা? পাকিস্তান পিরিয়ডো যে সময় যুদ্ধ লাগে, অউ বাঁশি বাজাই আমি ছয়গু পাঞ্জাবি মারছিলাম, আমার বাঁশির সুর হুনিয়া তারা হার্ট অ্যাটাক করছে। ও, বুঝছি রে বাবা, বাবা, বুঝছি। ইটা তো তুমার কামো লাগছে বা, আমার তো কুনু কামো লাগছে না, বুঝছো নি? আর না আমার কামো লাগলো, না আমার কুনু বেদনার কামো লাগলো। ও বা, আমার কুনু ব্যবস্থা করো। কিতা ব্যবস্থা করতাম রে ফুত? একটা ব্যবস্থা আছে, শরম ভাঙ্গিয়া কইলিতাম। আমার বেদনার যুদি কুনু উপকার অয়, তে আর শরম ভাঙ্গিয়াও কইলাও রে বা, কইলাও। কইলিতাম, ইতা হুনো। অয়। অউ যে বাঁশি দেখ, অউ বাঁশি বাজাইয়া বাবায় দুইটা পরি লামাই দিলে। দুইটা পরি লামাই দিলে, এগু দিলাইমু তুমারে, আর এগু বাবার আতর বর হিসাবে বাবার কান্দাত রাখমু। বুঝছো নি? তো তুমার বেদনা সব তাবাল অইযিবো। অয়, বুঝছি, বুঝছি। এগু আমারে দিলাইবায় না নি? আর এগু তুমি নিবায় গি? তে অইবো বাবা, অইবো। আচ্ছা, অইবো। তে এক কাম করো, ঘরো আও। আচ্ছা। ঘরো যাও রে। আচ্ছা, ঘরো যাও বাবা, ইটা তুমি বারইও না, হ্যাঁ? আচ্ছা। ও ঘরো যাও। আচ্ছা। আল্লাহর প্রাণটি নিল বাঁশি। না, ঘরো যাইতাম না। ঘরো গিয়া শান্তি পাইতাম না। ই বেমারর মাঝে ঘরো বইতে জানা অয় না। বারইয়া যাই, বারইয়া কুনবায়দি যাইগি। বারইয়া যাইগি। হায় রে বেদনা। দেখলায় নি, দেখলায়? হায় রে হায়। আমার বাঁশির সুর শুনিয়া পরি তো আওয়া দূরর কথা, একটা পেত্নিও আইলো না। পেত্নিও আমারে যেমন বিষাক্ত লাগে, বিষাক্ত নাগিনীর লাখান। অতাও আমি বুঝলাম। আচ্ছা, অনো খাড়াও যাইন, তুমার লগে দরকার আছে। কিতা রে? আমার লগে তুমরার আবার দরকার কিতা? চাচা, দুই দিন থাকি আমার গরু তুকাইয়া পাইরাম না, চুরে নিছেগি। তো আমি কিতা করতাম? আমি গিয়া তোর গরু তুকাইয়া আনতাম নি? আমারও তো সময় নাই রে বাবা। আমি এমনেউ আছি বাঁশির সুরে, এগু পরি লামাইয়া বিয়া করতাম, বুঝছস না নি? অউ চিন্তায় আমি আলা পড়িছিলাম, আর তুই এ তোর গরু তুকাইরে আমার গেছে। চাচা, তুমার বাঁশিটা বাজাও, দেখি তুমার বাঁশির সুর হুনিয়া গরু আয়নি। এই, আমি কিতা রাখাল বন্ধু নি? বাঁশির সুর হুনিয়া গরু আইতো? জাহিদ ভাইর কথায় রাগ করিন না। ও চাচা, আমার গরুটা দেখছইন নি? আমার চকুর মাঝে, বুঝছো না নি, গরু ছাগল কুন্তা লাগে না, খালি পরি আর পরি। পরি নিতে নি? পরি দিয়া আমি কিতা করতাম? নিয়া বিয়া করবে। ও চাচা, ছোট মোটো একটা পরি থাকলে আমারে দিলাউক্কা। ছোট দি কিতা করতে? বড়টা নিতে। বড় দেখিয়া দুইটা দিলাই, দুইটা নেগি। বড় দুইটা নে সামলাইতে পারমু নি? দূর ও বা জাহিদ ভাই, আমরা আইছি গরু তুকানিত, পরি দি কিতা করতাম? বেটার কথাবার্তা ঠিক আছে নি? দেখরায়নি, হারামজাদা ফুয়ার মাত হুনরায়নি, এই, তোর বাপর তো সাহস নাই আমার সামনে উঠিয়া মাততো, এ? অত বড় সাহস তোর? চাচা রে বা, রাগ কইরো না, মাথা ঠিক নাই। গরুটা নিছেগি চুরে? তোর গরু নিছেগি চুরে? এর লাগি কিতা করতাম আমি? আমি দায়ী নি? ও চাচা, গরু মাত বাদ দেও, পরি মাত মাতো। অত, ও হে ঠিক আছে, পরির মাত মাততে। আমার বাঁশির সুরে পরি লামছে। বুঝছস না নি, সাত সাতটা পরি বিয়া করছি তোর চাচায়। বুঝছস না নি, আমি চাইরাম আরো পরি লামাইতাম। পরির গেছে আয়। তোর গরু নিছেগি চুরে, চুর দি আমি কিতা করতাম? এ জাহিদ, খান আগুয়া, তোর লগে আমার মাত আছে। দেখি চাচা কিতা মাতইন। দেখি বাপরো, আমার কানো মুখ লাগাইলে এনে। লাত মার, হালা ফাটারে লাত মার। আমি কইছি আমার কানো মুখ আনতে, তুই হিগুর কানো মুখ নিছত কেনে? আইরাম চাচা। কিতা আইতায় বা? আমার গরু তুকাইতাম, ওই আমার লগে আও। ইয়াল্লা, ইয়াল্লা। দেখরায়নি, গরুর লাখান টানিয়া লইয়া যার ইগুরে, আমার কথাটা হুনতে দিল না। যা, যা, আমি তো আছি পরি লইয়া। আমার পরি লামতো, মদরিছে দিল টাটা ফালাইয়া। গরু তুকার বুঝি, ইতা বুঝি না নি আমি। বুঝছি রে গো, তারার বাঁশির সুর তুমার পছন্দ লাগছে না, যে আমি নু বাঁশি বাজাইতাম পারি না। মানে? বইন গো, আমার বাঁশিও নাই, আর আমি বাঁশি বাজাইতামও পারি না। আসলে মানষে ঠিক কয়, আপনে একজন বেক্কল মেম্বার। আমি তো আপনার কাছে বাঁশির সুর লইয়া আইছি না, আমি আইছি তারার বিচার লইয়া। ওহো, সরি, সরি। আমি আরো মনে করছি তুমি মনে কয় বাঁশির সুর হুনার লাগি আইছো। এখন তো বুঝছইন আমি কিতার লাগি আইছি। এখন আপনে কউক্কা, বুরু আর মদরিছ বুড়ার বিচার আপনে করবা নি? বইন গো, বুরু চাচা আর মদরিছ চাচা অইলা গি আমার মুরব্বি, আমি তারার বিচার করমু কিলা? তার মানে আমি বিচার পাইতাম না, আমার মনর দুঃখ আমার মনর মাঝে রইতো। না, না, তুমার মনর দুঃখ রইতো কেনে গো বইন? আমি তারার পক্ষ থাকি অইয়া তুমারে সরি কইলিমু নে, আর আমি আতে গিয়া তুমারে খুশি করি দিমু নে। মানে? ভুল কইলিছি। ইয়াল্লা, আপনে তো মহিলা মানুষ, সরি, সরি। এর লাগি তো মানষে আপনারে লইয়া খিজালতি করে। গাঁওর একটা তো মানষে মেম্বার হিসাবে দামও দেয় না, আপনার খাইছলতর কারণে। ও বইন, রাগ করছো নি তুমি? না, আমি রাগ করছি না। আপনার আর আমার বিচার করা লাগতো না, আমারটা আমি বুঝমু নে। হায় রে হায়, মানষর বালাই করাত গিয়া অখন দেখা যায় সব উপরে পড়ি যায়। তুমারে আমি কিলা বিশ্বাস করাইতাম? আসলে বাঁশিটা কিন্তু আমিউ বাজাইছি। বাঁশি যে তুমি বাজাইছো, ইগু আমি কিলা বিশ্বাস করতাম? তার প্রমাণ দিতায় পারবায় নি? আল্লাহ বাবু, তুমারে আমি অখনউ প্রমাণ দিরাম, বুরু অইলো বেসুরা বাঁশি বাজাওনরা, হে কুনু সময় সুরে বাঁশি বাজাইতো পারে না। আমি অখনউ তুমারে বাজাইয়া দেখাইরাম কিলা বাঁশি বাজায়। আহ, কি চমৎকার সুর! এখন আমার বিশ্বাস আইছে। তে আর চলো, মাত কথা খান উগাইলাই। মাত কথা? কিওর মাত কথা উগাইতায়, মদরিছ ভাই? আহা, অউ যে তুমি কইলায়, আমার বুকুত মাথা রাখিয়া সারা জীবন বাঁশি সুর হুনতায়, তার আগে বিয়ার একটা ব্যবস্থা করা লাগবো না নি? কার বিয়া? কিসের বিয়া? কিতারে মদরিছ? বড় মিয়া, তুমি এখন ডিস্টার্ব খান করিও না, কারণ তানে আমি অলরেডি প্রমাণ দিলাইছি আমি যে সুরে বাঁশি বাজাইতাম পারি। খামুশ! অতা কথা কইয়া পটাইছস না নি? এরে গো বইন, তার কথা বিশ্বাস করিও না, বাঁশি আমি বাজাইছি। বুরু ভাই, তুমি তো কইরায় তুমি বাজাইছো, কিন্তু মদরিছ ভাইয়ে তাইন নিজে বাঁশি বাজাইয়া নানি আমারে প্রমাণ দিলাইছইন। অউ প্রমাণ নিতায় নি, অউ প্রমাণ নেও। অউ দেখো বাঁশি কিলা বাজাইছইন। অয়, অয়, অত দুইওজনে প্রমাণ দিলাইছো। কও চাইন এবলা, এখন আমি কিতা করতাম? আমি কার বুকো বুকুত মাথা রাখতাম। তুমি আমার বুকুত মাথা রাখতায়, ইনো সময় নষ্ট করি লাভ নাই, চলো। না, না, তুমি আমার বুকুত মাথা রাখতায়, তুমি আমার বুকুত মাথা, এ রে, এ রে, ছাড়ি দে। এই ছাড়ি দে, ছাড়ি দে, ছাড়ি দে, কইলাম তুই ছাড়। ছাড়ো, ছাড়ো তোমরা। কিতা বেত্তমিজি লাগাইছো? খাড়াও। আমি অখন মেম্বারর টাইন যাইমু, গিয়া মেম্বারর টাইন বিচার দিমু। এই, ও বেটারে বা কিতা তুই টাটা বালাইলে, তুই টাটা বালাইলে, বেসুরা বাঁশি বাজাইয়া বেটিরে হুনাইয়া, তুই টাটা বালাইছস। তুই ইকানো আইলে কেনে? আমি তো আমার কথা তো বিশ্বাস করি লইছিল, আমি তো লাইনও পুরা ফালাই দিছলাম রে বা, আমার বুকুত মাথা রাখতো, কেনে তুই আইয়া বেড়াটা হাউ যাইস না, হাউ যাইস না, আমার সুর হুনিয়াউ তাই পাগল অই গেছে, এর মাঝে তুই বাধা দিলে, বুঝছস না নি? না রে, না রে, তোর লগে আর আমার অইলো না, বুঝছস না নি? তোর লগে আমার চলাফিরা নট। তোর লগে আমার কুন দিন বা অইলো? আমিও তো চাই না তোর লগে আর চলাফিরা করতাম, বুঝছস নি? না, না, আর অইতো না, বুঝছি। যাগি, যাগি, তোর লগে আমি যাইতাম না। মেম্বার মতো বেক্কল মানুষ ই অত্র এলাকাত আছইন কিনা সন্দেহ আছে। মদরিছ চা কুন ধরনর মানুষ বুঝলাম না, বেটার ফুয়া মরি যার ফিরিয়াও চায় না। হায় রে হায়, যাইতায় কই? কিতা কইছি? কার কথা মাতস? আর কার কথা? মদরিছ চার কথা মাতরাম। ও আল্লাহ, আর মাতিস না। মদরিছ চাচা অইলো এক বেদিশা, আর আমরার গাঁওর মেম্বার অইলো গিয়া আরক বেক্কল। মেম্বার, মদরিছ চা, বুরুছ চা, তাইন তাইন অইলা এই গাঁও বাঁচা তিনোজন। ঠিক কথা কইছস। মদরিছ বুড়ায় আর বুরু বুড়ায় নানি বাঁশি দুইটা লইয়া যে এক নবঢং করে তারা। ওই, ওই, তারা দিও বুড়ায় বাঁশিও বাজাইতো পারে না, খামোখা গাঁও চক্কর দিরা আর মানষরে ডিস্টার্ব কররা। ইগু তো তারার কাম অইলো, দুই বুড়া নানি, তারা চুরে চুরে মাসতুতো ভাই মিলছে তারার এক লগে। ওই, ওই, কুন সময় কার ফিটা খাইয়া দিও বুড়া যে ঠিক অইবা, আল্লায়উ জানইন। ওই, ওই, হেদিন আমিও তিনটা ভাবিয়ে কিচ্ছু মাতিছি না, আর নাইলে আমিও আত তুলি দিলাম অনে। অবশ্য, তোর লগে কুনু বেয়াদবি করছইন উঠছইন নি? বেয়াদবি করছইন নি মানে? না, কইতাম না। ইতা কইতাম না রে ভাই, ইতা কওয়া যাইতো না, ইতা শরম। তে কিতা বে, বিয়ার প্রস্তাব উস্তাব দিছইন না কিতা? না, না, বিয়ার প্রস্তাব উস্তাব দিছে না। আমারে দেখিয়া নানি বাঁশি বাজাইতা চাইছইন। আর আমি তো বুশরা সিনরে দিছি বেইজ্জত করিয়া, খালি মারছি নাকি তিনটা ভাবিয়া, কই মুরব্বি তো গাঁওর মানুষ, সবতার বাদেও মারমু কিলান অতার লাগি। আর নাইলে দিছি রে ভাই, বিশ্বাস কর, এমন বেইজ্জত করা দিছি। আর নেক্সট টাইম আমার লগে লাগতো না, আর যুদি লাগে, তে নেক্সট টাইম আমি মারি দিমু। না, না, ইতা করিস না, পারে না, মুরব্বি মানুষ। আরে দূরো, আমরা তো বুঝি তারা মুরব্বি মানুষ, কিন্তু তারা তো বুঝে না, তারা যে মুরব্বি, তারা যে বয়স অইছে, কার লগে কিলান মাতা লাগে, ই সেন্স তারার নাই। আচ্ছা গো বইন, ইতা ফালা বাদ দে, বুড়াইন্তর মাত। কই যাইতে যাগি, আমিও বাড়ি যাইতাম, আমিও যাইরাম। ই বুড়াইন্তরে লইয়া হকলে মাতে, আল্লায় জানইন, ইতা ইতার হেদায়েত অয় না। আরে বেদনা, বাবা রে বা, তুমি বাঁশি লইয়া দেওয়ানা অইলায়, আমার খবর নিলায় না। জুয়ান বুড়া সব তিনটার খাইছলতো সমস্যা। কিতা যে করতাম, টিকতাম পারতাম না গাঁও। হ্যাঁ। ও খালা নি গো, ও খালা, পারবায় নি আমার দায়িত্ব নিতা? কেনে? তোর দায়িত্ব নিতাম মানে, তোর কিতা অইছে? ও খালা, রাগ করো কেনে গো? পারলে কও, আমার দায়িত্ব নিতা পারবায় নি তুমি? তোর কিতা দায়িত্ব নিতাম? ক চাইন আমারে হুনি। হ্যাঁ? ও খালা, খালা গো, পারবায় নি গো আমার সেবা যত্নর দায়িত্ব খান্তা নিতায়? হি? পারলে কও। কেনে বে? তোর বাপ কই? তোর বাপে তোর দায়িত্ব নিতো পারে না নি? আস্তা দিন বাঁশি লইয়া কিতা করে? বাবায় যেতা কররা আমার বালার লাগি কররা। তোর বাবায় তোর কিতা বালা কররা বাঁশি বাজাইয়া বাজাইয়া? হ্যাঁ, বাবায় বাঁশি বাজাইয়া দুইটা পরি নামাইবা। একটা পরি তাইন বিয়া করবা, একটা পরি আমি বিয়া করমু। দূর দূর, ও বেয়াদব কুনানো। কিতা মাতে? আমার মাত আমি মাতিয়ার না, বাবায় কইয়া দিছইন, অউ মাতিয়ার। তোর বাপ এক পাগল, তুই অইলে আরক পাগল, আর তোর বাপে আরকটার পাগলর লগ ধরছে, অগু অইলো বুরু মিয়া। পাগল নায়, পাগল নায়, গুণ আছে। বাঁশির সুরো মারইন টান, কাড়িয়া নেয় অভাগীর প্রাণ। দূর যা, দূর যা। তোর বাপর বাঁশির সুর আর বুরু মিয়ার বাঁশির সুর কিতা কুনু রাস্তার কুত্তায় হুনে নি? আর আইছে বুঝি কুনু অভাগীর মন কাড়িয়া নিতো গি। কিতা মাতে বিগি? মন হারাইবায় যেতু খালা, এতু বুঝবায় খালার বাঁশির কত জ্বালা। এই বারো মাইয়া বেমারি, তুই বেমারি না অইয়া কবি অইতে আছলে। কি ছন্দে ছন্দে মিলাইয়া মাতস। বাপে বাঁশি সুর দিয়া দিয়া আস্তা গাঁও নষ্ট করে, আর তুই ছন্দ মারাস না নি? খালা গো, ও খালা, আমারেও চিনলায় না, আমার বাবারেও চিনলায় না। তোরেও চিনার দরকার নাই, তোর বাবারেও চিনার দরকার নাই। তোর বাবারে নানি আস্তা গাঁওর মানষে জানইন যে কিতা পাগল ছাড়া কুন্তা না। যা, তোর রাস্তা বায় তুই যা, বারো মাইয়া বেমারি, আমারে আমার রাস্তা যাইবা। কিতা কও, শাবানা চাচি, কিতা কইতায় কও চাই? কিতা কইতাম রে বাবা, আর অউ দুইজনে নানি আমারে রাস্তাত পাইয়া আমার আতো ধরিয়া টানাটানি শুরু করিছইন। আমি নায়, ইতা হে টানছে, হে টানিয়া অভ্যাস আছে। আমি নায়, এই গুলু মিছা মাতস কেনে, তুই নু টানছস। আমি টানছি না, হে বুঝি বাঁশি বাজাইয়া বেটিরে টানছে। থামো দুইজন। বালা করি শাসন করউক্কা মেম্বার সাব। দুইওজনেও আমার আতো ধরি টানাটানি করছইন। তুমিও কম নায় গো চাচি, তারার বাঁশির সুর হুনিয়া তুমিও করে করে দৌড়াইছো, আমি তো খবর পাইলাম। বাবারে, তুমি চাচিরে ভুল বুঝছো না, তুমার চাচায় তো বাঁশি বাজাইতা, আর অউ তারার বাঁশির সুর হুনিয়া আমি আর ঘরো থাকতাম পারছি না। আমি 2 দিন তারার পিছে পিছে দৌড়াইছি, আমি মিছা মাত মাততাম নায়। খালারও দুষ আছে, বাঁশিরও দুষ আছে, একলা কেউর দুষ নাই। বুঝিলাইছি, তুমার উদ্দেশ্য কিতা গো চাচি? উদ্দেশ্য কুনতা নায় রে বাবা, আমার উদ্দেশ্য ভালাউ আছিল। ভাবছিলাম মদরিছ ভাইরে লইয়া আমি সংসার করমু। অখন দেখছি মদরিছ ভাইও ভালা নায়, লগে লগে বুরু ভাই, দুইওজনও এক জাত। মেম্বার সাব, এরার কথা হুনইন না জানি, তারা হুরুতা থাকি আরো বাদ বা। হাছা কথা কইছে, যেলা দুইও চাচা, অলা চাচিও। আমি কিন্তু ভালা। আচ্ছা রে বা, কে কতখান ভালা আমার জানা আছে। কিতা গো চাচি, তুমার কিতা তারার লগে সংসার করার কুনু উদ্দেশ্য আছে নি? না রে বাবা। তারার লগে যুদি সংসার করার ইচ্ছা তুমার থাকে না, তে তারারেও কইরাম, তুমারেও কইরাম, আমরার গাউর ইজ্জতখান তুমিতাইন মারিও না। ইজ্জত আমি মারছি না, ইজ্জত যুদি মারিয়া থাকে গাউর, হে মারছে, আরো শাবানায় মারছে, তারা দুইওগে মিলিয়া, বুঝছো না নি, গাউর ইজ্জত মারছে, আমি আবার ইজ্জত উজ্জত মারছি না। ধুর যা, ধুর। কিওর বা আমি ইজ্জত মারতাম? ইজ্জত আমি মারছি না, আমার লাখান মানুষ ই মহল্লাত মিলাইতা পারতায় না। ইজ্জত একমাত্র হে আর শাবানায় মারছে। কইলাম নু, আমি নায়, কারণ তার বাঁশির সুর হুনিয়া কইলো নু শাবানায় ঘর থাকি বারই গেছে। ভুল আমিও করছি। হো মেম্বার সাব, ই বয়সো নানি আমার ই ভুল করা উচিত অইছে না। আল্লার ওয়াস্তে আমারে মাফ করি দেউক্কা। ও মেম্বার সাব, শাবানায় যখন মাফ চাইলাইছে, তে আর আমারেও মাফ করি দিলাও। আমিও আর ইতা ভুল আর জীবনে করতাম না। ওই, ওই, অউ কথা আমারও। শাবানায় যখন মাফ চাইলিছে, বুঝতো পারছে। তে আমিও মুরব্বি অইয়া বুঝতাম পারছি, বুঝছো না নি? আমারেও মাফ করি দিলাও। ই বয়সো আইয়া ইতা করা ঠিক অইছে না, বুঝছো না নি? ইতা করাও ঠিক নায়। অখন একে টের পাইলাম। খুশি অইলাম রে বা হুনিয়া। আর যুদি ভবিষ্যতে তুমিতাইন ইলা কাণ্ড করো, তা অইলে আস্তা পঞ্চাইতর মাঝে তুমাতানরে ডাকাইয়া বিচার করমু। হুনলায় নি বা মদরিছ ভাই, চেংড়ার ফুয়া, বুঝছো না নি, ভাতিজার সমান। হে বিচারো বইয়া বইয়া আমরারে কি ওয়ার্নিং দেরি? মুরব্বি, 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 মুরব্বি।